আচ্ছা, কিতা কেনে, কেনে তোমার আছিল না নি? তোমার আছিল না নি মুকুট? আমার মুখস্থ আছিল। আর একটা লাগাইছে? না, ওই একটাই। ও। ওই ওলা থোয়া আছিল। ও, কয় লাগা? আর কিতা কইলো? আর কিছু কইছে না নি? তো মনে করো গিয়ার জন্য মানে বাজারো দোকানপাট বন্ধ নি না খোলা? কয়টার সময় বন্ধ, কয়টার সময় বন্ধ করে? কুয়া তো 5টার সময়, আর তারা আগে বন্ধ করে দেয়। আগে বন্ধ করে দেয়। এটা ঠিক নি, কও চাইন? এটা আমি কিলা কইতাম? আপনারাই তো কইতা। কিন্তু সমস্যা তো আছে, তারা যদি ক্যাশ বন্ধ না করে, তাইলে দোকান লাগাইয়া যাইব কিলা? তখন 5টার পরে আইলে আবার পুলিশে বাইরে আইব তারারে। হয় না। ঠিক নি বেঠিক? ওই এটা ঠিক আছে। হ্যাঁ। জরিমানা করে। জরিমানা করো, তো উল্টা বিপদ না নি? এটা তো বিপদ। তাইলে কোনটা ভালো হইব, কও চাইন? বন্ধ করাটাই ভালো। 4টাত বন্ধ? হ্যাঁ। তো এক ক্যাশের হিসাব মিলাইয়া 5টার সময় লাগাইলে না কিতা? হ্যাঁ, 5টার সময় লাগাইলে। হয়, তে ও কথা ভালা। আর যারা দোকানো, যারা বাজারো যাইবা, তারারও নিয়ম হইলো আগে যাইতা। আগে যাইতা। 1 ঘন্টা আতো রাখিয়া যাইতা, যাতে গিয়া দোকানটা খোলা পায়, না কিতা? অযথা বারইতা না, না কিতা? হয়, হয়। বারইলে হইলে তো কৈফত দিতে দিতে মরাম না। খালি কৈফত দেওয়া লাগবো, না নি? কালকে আমারে আটকাইছিল। হ্যাঁ। ম্যাজিস্ট্রেটে। আচ্ছা। কয়, "কই থেকে আইলা?" আচ্ছা। আমি কই, "স্যার, আমি তো গাড়ি চালাই, গাড়ি থেকে আইরাম।" কয়, "গাড়ি চালাও, বাড়ির থেকে বাইরে আইতাম নিও।" বললাম, "ম্যাডাম, খাইতাম কিতা?" পরে কয় কি, "এটা সরকারে তো খানি দেয়।" আমি কই, "সরকারের খানি একদিনও পাইলাম না।" তা কয়, "এটা তো করার কিছু নেই বাবা।" এটা সরকারের খানি পাইছে না নি? কিতা কও? কোন পাড়াত থাকো? আমরা তো থাকি সাব বাজার। সাব বাজার তো ইউনিয়ন চেয়ারম্যানে দেওয়া লাগবে। দেয় না। দেয় না? না, যার কার্ড আছে তারে। কার্ড বলতে ভোটার কার্ড যার আছে। Identity card, voter, ওটা যার আছে তারে দেয়। তোমার নাই নি? নাই, আমার নাই। তো এখন কিতা করা যায় তাহলে? এখন আপনারাই জানেন কিতা করা যায়। তাতে একটা ব্যবস্থা করতে হবে না কিতা? এই একটা ব্যবস্থা করার লাগে হিসাবে। শেখ হাসিনারে কিছু করার আছে নি? আপনি কন না। প্রধানমন্ত্রী। হয়, আপনি কয়া দেন। না, না, তুমি কও। না, আপনি কন না। তুমি কিতা কইতে হবে? আমি কিতা কইতাম? আমি তো শ্রমিক রে ভাই, আমার তো করার কিছু নাই। মানুষের যেলাও আমার গতি বলা। এই জানি, আগে কামাই করতাম 600-700 টাকা, এখন 300 টাকাও নিয়ে যাইতে পারি না, মালিক দেওয়ার লাগে 60 টাকা।